文秋月上经，乾元兴二经，初九占良用，九二献良在前，二见在前，九三君子将日天乾色切六无无救，九四黑夜在阴无救，九五飞梁在天，二见在人，上九抗梁有悔，上九见军粮无受节，传话在在天元，万物诸事乃通天，天行五事，天无流行，在明上死，若为时行，时行若龙以如天，天地变化，各成性命，和合太和乃离天。小出事的万国含灵，相活天行健，君子以自强不息，善良不用，用在下也，天良在前，即是土也。将日清闲，欢合道也，学业在边，心无求也。飞梁在天，在人可也。抗梁有悔，行不可救也。用久，天节不可为首也。文言话，愿者善之长也，行者大之和也，理者义之和也，行者事之干也。君子批人，足以中人；家会足以合礼，礼物足以和义，经过足以善事。君子行事不得者，国话乾元兴二经，初九善良不用，何为也？四话两德而稳者也，不欲何事，不行何行，闻地无问，不见事而无问，莫少行事，有则为之。较好其不可拔，善良也。九二话善良在前，利见在人，何为也？四话两德为正两者也，两言之信，两行之信，寒霞准之行，贤者而不发，别托而化。一话天良在前，利见在人，君德也。九三话君子将日清田，色切若礼无求，何为也？是话君子尽德修业，良心所以尽德也，修福立之行，所以故业也。知之知之，可有知也；知将将之，可有正义也。是故不相为而不骄，在下为而不忧。国天乾有之时而出，随为无求应。有话学业在边无穷，的为也，是话上下无無常非為邪也，進退無形非離群也。君子進則受業，弱則死也，何無咎？九五或飛龍在天，利劍在人，何為也？是話同聲相應，同氣相求，水流石，火就色，雲中龍，風中虎，聖人作義，萬物祖。本乎天者親上，本乎地者親下，則國強之利也。上九話亢龍有悔，何為也？是話恩而無威，所而無名，賢人在下威而不虎，是以當而有悔也。賢良的用下也，天良在田是下也。上的天田行事也，血液在焉是氣也，飛龍在天上之也。亢龍有悔，強之災也。天元用酒，天下之也。賢良的用，用是漸強，賢良在田，天下文明。上的天權，五時在行，血液在天，天道難絕。飛龍在天，乃為何天絕？亢龍有悔，五時在絕。天元用酒，乃見天節。天元者，比如行者也；離酒者，性情也。天子靈以利利於天下，不言所利，在於在。在在天下，光見良政，天垂天也。良牙發揮，東方正也。七星月亮，以有天，分行五時，天下平也。君子以成德為行，日可見之行也。天之為人也，本立而天，行而未成，是以君子弗用也。君子學以致志，仁以言志，寬以顧志，仁以行志。一話天良在田，利劍在人，君子也。九三陽光而不將，上不在天，下不在田，國天田，以其時而天，隨為無求應。九四陽光而不將，上不在天，下不在田，上不在人，國一字一字者，二字也，國無求。苦在人者，有天地合之德，有日月合之明，有四時合之事，有鬼神合之吉祥。先天而天為，後天而後天時。天天為，而防有人禍，防有鬼神禍。防之為言也，以進而不知退，以存而不知亡，以節而不知喪，是以聖人學，是進退存亡，而不失其正者，是以聖人學。元興字人馬之稱，君子有攸往，先禮後德，自利西南之平，雙國宋平，安正傑，穿越自在坤元，萬物不生，乃順成天。文化載物，適合無窮，含風光在，天物含興，人馬地類，興地無窮，柔順而精，君子有行，先禮失道，和順吉祥。西南之平，乃有雷行；雙國宋平，乃將有慶。安靜時節，應地無窮。相活地勢寬，君子以厚德載物。初六女雙堅兵士，相活。女雙堅兵，永世營也。順子之道，至堅兵也。六字一方大，不失無不利。相活六字之中，第一方也。不失無不利，地道方也。六三含將可將，悉將往事，無形有將。相活含將可將，以時發也。悉將往事，是光大也。六四不亡無咎無有，相活不亡無咎，心不害也。六五方常完結，相活方常完結，文在中也。上六兩善有也，知血天堂。相活兩善有也，知道長也。用六李應清相活，用六應清以在中也。文言話，寬自由的光也光，自正的吉方，何不子的有常，含萬物的化光，坤道之順好，升天的施行，一生之家，必有無慶；一不生之家，必有無用。行氣之君，志氣之父，非一朝一夕之故。其所由來者甚矣，由邊之不可變也。一活女方堅兵士，蓋言順也。一之正也，方之義也。君子敬以直位，禮以方位，敬而日利則不高。一方在，不失無不利，色不離其所行也。因水有理含士，以將往事復感行也。邪道也，邪道也，心道也。邪道無成，而大有將也。天地變化，可莫觀；天地變，天人本，一法。法王無咎無有，蓋言進也。君子方將同理，正因具體，理在其中。而常有四肢，法有四業，理即是也。因義有言之正，人之險有無言也。故清涼言，有利利之言也。故清血言，夫天皇者，天地之節也，天顯佇地方。水无端，端还兴二江，绿杨有有往，李建和传话，阮王游西郊伫南城，王予山中大兴星，雷雨之当欢迎。天可草乱，李建和伫北平，相话，阮认真君子李正伦，初九传还李国正，李建和，相话随传还，自行正也，以贵下线大吉林也，六二孙如正如，乘马班如，虎口分国，如此正不如，十年乃如相话，六二之难成功也，十年乃如反常也，六三。这个无无一日不人中，君子之不如下红人。相话，这个无无以将平也，君子下智，安人强也。若是乘马班如，有分宝，王杰无不利。相话有利恶名也，有脑点地歌，萧正节在荆乡。相话点地歌是利公也，上约乘马班如，七下言如，相话七下言如，科科中也。你这边过去啥？王将风我就帮忙，帮忙叫我，草水靠再三上，一一不靠，离情宽话王山下有险。险如子，王王乡，以乡贤是中也。风我叫帮忙，帮忙叫我是用也。初四课以当中也，再三说，八一不靠，独王也。王以养成成功也。相话山中出泉，王君子以高兴欲别，开了国王，利用行人，用法即可以安人。相话利用行人以进发也，有如包王者，六个者，四七家，相话四七家。王子节也，六三，绿杨妇女见真夫，不忧强，无忧虑。相话绿杨妇女行不顺也，六四困亡日，相话困亡之日，六万七也，六脑王王者，相话王王之家。天意顺也，上主不亡不离无靠，离无靠，相话离养无靠，上下顺也。哦，南無寶志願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 。子有父，光顯清潔，為何天位以正將也？二色大川望有光也。相曰：天上有天，是君子以精是宴樂。初九，子有孝，而用刑無咎。相曰：子有孝，不患難成也。而用刑無咎，而是常也。九二，子有三，小有言，相結。相曰：子有三，現在中也。雖小有言，以吉中也。九三，子有年，子可治。相曰：子有年，宰在歸也。父母至可，敬信不殆也。若是子有下，不自下。相曰：子有歲，尊以聽也。九五，子有九事，貞節。相曰：九事貞節，以忠正也。上了，入有歲，有不足之客，三人來，敬之相節。相曰：不足之客來，敬之相節，雖不敢為而在是也。天之上，相有父，是铁相結，相相，李見大人，不離色大川，川話相，相江下險，險未見，相相有父，是鐵相結，江來日相也，相相。相不可成也，李見大人，相相正也，不離色大川，日不焉也。相曰：天有水歸行，相君子以作事無止。錯了，不應所事，小有言，相結。相曰：不應所事，相不可容也。雖小有言，其變明也。九二，不出相，水利部，其一人三百號，無省。相曰：不出相，為部傳也。自下上相，凡子得也。六三，十九得。正月相結，十將王事不成，相曰：十九得，相相結也。九四，不出相，學則令，無安正結。相曰：學則令，無安正不是也。九五，相元結，相曰：相元結，以中正也。上九，色色之寬大，相表三氣氣。相曰：以上受好，若不足敬也。活师上也，正成也，明以将正开王义，光中利用，兴险利顺，以治国天下，人长志业，又何求义？上话地将有水使君子以用人铁匠，初了师出以乐气中乡，上话师出以乐，这个相也，有人在师中间，无求王三色命。小话在师中间，先天天也，王三色命怀万邦也，六三师协有思乡。小话师协有思大无光也，六四师家处无求。哦，足感恩，真正讲北岛嘛，师家处无求。哦，足感恩的，啊你嘛，两老田有勤，李十元无求，两子十四，二子无私成乡。相话长子十四以中行也，二子无私事不动也。上了大官有命，开国成家，小人勿用。上话大官有命，以正光也，小人勿用，必乱邦也。水地地。二个元是元永生无求，不明风来何故乡？传话比结也，比富也，哈顺强也。元是元永生无求，以公中也，不明风来上下应也，何故乡之道强也？上话地上有水，是先王以结万国，亲诸侯，错了有夫，地之无求，有夫应好，将来有他结。上话错了有他结也，六字是之做的先结。上话必须做咧做实也，六三必须毁人，上话必须毁人，不要相好。六四为必须先结，上话为必有贤，以将相也，有脑天地王阳三区，失前勤，一人不改，也相话天地之格为正中也，下日子孙失前勤也，一人不改，相思中也，相两必须无守相，相话必须无守，无法中也。易经。魂不悟，自我自高。传话小票有一位，理上下用是发小票，远离性，空中而起行，乃将离魂不悟，上往也。自我自高是理行也。上话空行天上，小票君子以义论德，初九福无道，何是叫德？上话福无道，其义德也，九二天福德，上话天福在中，也不做实也。九三夫出福，夫妻反目，上话夫妻反目，不良正实你在这讲，你搞讲好话，谢谢谢谢。我想讲哆来咪都毋知你这袂晓，这代志袂琴，这毋是袂琴。夫妇乱如苦意之人，相话夫妇乱如不得好也。乱琴啊，这五琴哦，五五万的五个音哦。相德在夫正乐，乱琴是条，乱啊，这咱用的是。相话自悟自处，业业在也。君子经商，有所疑也。啊啊！这去加买爱足济钱啊！啊哈哈！足济钱，几上万的哦。啊那10500，遮济钱哦。几年前的10500足济。当然。哦哦哦，哦，得当的哦，这好物啊，这毋捌啥物好茶。上上天下天女，君子以天上下。啊，多哩地，遐个帮忙者，看多哩地哩。多多多多拢毋免字哦。对对。哦，说说。就是女的谈谈，有人清洁，相话有人清洁，外口线。两不乱呀，六三，两零四，特零女，女好女不吉祥。女人有大功。啊，无啊，你家画啊。相话两零四不叫一幺零呀。特零女不叫一五零呀。一人之乡为不动呀。女人有大功是当呀。君子女好女不叫相对。相话哦，好，保存的保存。哦，做志工的，你做志工哦，哦好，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 紧啦，紧啦，无关系。哦，哇，按呢好啊，按呢好，哦，感恩感恩，哦，大开眼界。这这这这几个买啊？我叫越南的母啊。哦哦哦，越南的母啊啦。哦，这个这越南的母啊，你，好好好，哦，赞赞赞，哦，这这这个较水哦。啊，你你你兼职人哦，啊，做这会寒呢，我若寒时阵啊。太小王带来月星，山话太小王带来月星，一是天地高是万不空呀，上下高是地地动呀，我一點仔一點仔爾啊，無偌濟啦。哦，我大開眼界。哦，啊你會試到遐濟項效果？哦，哦哦。哦，啊這你偌濟當前，偌濟當前買啊？謝謝啦。哦，我50五年，55年，哦，哦，55年。哦，哦，咁樣。謝謝啊。哦。啊，這都幾點開始做做來這啦？哦，3點過足夠。哦，這3點過足夠。哎，對，伊暗到幾點猶閣有去？幾暝去哦。啊好，11點、12點猶有哦。哦，感恩感恩。哦，謝謝謝謝，大大家平安啊！哎，啊有趁錢按呢，哦，把趁錢好啦，身體會好啊，身身身體顧好按呢，感恩。哦，閣較閣較彈這，哦，去佇學學甲足濟項。哦，很慢的。這晚上用的，為什麼？這什麼作品？晚上用的。前方那個嘞，那個飛機螺旋槳，看誰過來。哎，真的剛剛走。你看他從越南來，哎，印尼來的，哦，印尼來的，61年了，對，109到61，哎呀，48。水是一個，神岡不就是日本的嗎？神岡應該是日本的嗎？松山不是很遠嗎？宜蘭松山嗎？潛水11年。這個城市。很有創意。那以前那個應該是抓魚的。川天行也，文明以前良政而应，君子敬也，以君子为能通天下之治。上话天武过当人，君子以为足廉力。初九，当人有文无求。上话不闻当人有随求也。六二当人有光仁。上话当人有光仁德也。有三福良有黄金鼠骑。天地良，三岁不老鼠结婚。福良有望。黄金鼠金器。三岁不兴，安行也。九是上之阳，福克光节。上话上之阳，二福克也。二节一分二方节也。有马当人先河得二好者，大夫克上月。上话当人之先，以上德也；大夫上月，言上克也。上九当人有交无悔，上话当人有交之德也。飞天大有，大有关先传话，大有留得尊位，大中之上，卡用是法，大有积德光显，立文明应和显微施行，是以原乡。上话岁在天上，大有君子以阿恶用善，顺天受命。初九无交害，非求反则无求。上话大有初九无交害也。为什么五颗五福临门呢？五福临门呢？五福临门呢？五福临门大古以在，吉祥不败也。九三，光阳上有天子，小人不克。上话光阳上有天子，小人害也。过了桥还很高。惠济堂无求。上话惠济堂无求，明辨色也。两五，夸夫高度为儒者，上话夸夫高度善以发之也。为儒之者，无利无弊也。上九诸天有时，皆无不利。上话大有上德，诸天有也。第三天。天生君子有将，传话天生天道下地的光明，地道比的上行，天道开阳的一天，地道变阳的流天，鬼神害阳的福天，人道恶阳的好天，天尊的光。比利不可入，君子之将也。上话下中有三天，君子以多多益善。那一段才。走到盡頭要左轉。橋南老街過那個橋，過那個橋。上月謙謙君子，禮以自樂，六字明謙清潔。上月明謙清潔，雙心一也。九三明謙君子，有相節。上月明謙君子，萬民福也。六四無不利非謙。上話無不利非謙，不為則也。容貌不負以之人，利用心法無不利。上話利用心法成不福也。南華大學的也有參加，成功大學也有參加。你看，科技的藝術碩碩士學位，上話 28號時光城。可用成事。南華大學，台南藝術大學也有參加。哦，台南藝術大學、南華大學，台南大學南南華大學，哦，台南藝術大學，日本人都有參加。台北藝術大學，哦，建築藝術研究所。李建和相思，万话有公用的地形，孙一东有有孙一东，和天地主旨，二项建和相思号，天地以顺风。日我不做，历史时不撤，圣人以顺动，一生发清日民福。五经之义在一在，相话雷出地恨，有天王以国家公正，稳定之上帝，以退高可。了明有相，相话好了明有自强相也，六字大有色，不相日精节，相话不相日精节，以定正也。六三岂有悔，必有悔，相话。岂有有悔，为不忘也。有事有有，大有德，不疑平阿心。相话有有，大有德，自在行也。两我精实行不止，相话两我精实成功也，行不止。中二龙也，上略并有行有如无求，上话应有在上何可常也？电对对。随缘相离相无求，看话随风来而下流，风雨一随在乡相无求，而天下随时随时之义在而在，相话日中有雷。随君子以相会日变相，考究官有如天杰，出门高有光，相话官有如相成德也。出门高有光不是也，若是下小子是丈夫，上活下小子不欠有也。六三下丈夫是小子，虽有求得而无情。上活下丈夫是下下也。九四虽有写正向，有夫在道，李明成就。上活虽有写吉祥也，有夫在道，明光也。六五哦，水不有加格上活，不有加格为正中也。上了夫何事，乃将遗志，王用上有时间。上活夫何事，上强也。哎，那我感觉随着城市，日月星，随着城三市，风国。日故元乡，李出大川，先甲三日，后甲三日，传话故公上伫楼下，孙伫此，故故元乡伫天下之也。李出大川，往有事也。先甲三日，后甲三日，相则有事，天行也。上活山下有风，故君子以金鳞玉璧，初六干夫之果，有子可无求，未相格。上活干夫之果，以贤可也。九二战乐之果，不可争。上活战乐之果，一中道也。九三干夫之果，小有悔，无在求。上活干夫之果，小无求也。六四如夫之果，往见人。上活如夫之果，往未得也。六五干夫之果，用有。上活干夫用有，成以得也。上九不负王侯，高尚之事。上活不负王侯，是可惜也。第七年，林元相二相，是有八月有香，传话林方剑二将，一日顺风将而用，大兴以正，天之道也。是有八月有香，小不久也。上活一上有地廉，君子以教事无穷，用保民无穷。初九含廉精下，上活含廉精下，自行成也。九二含廉节无不利，上活含廉节无不利，利顺灵也。六三甘廉无忧虑，只有志无求。上活甘廉为不动也，只有志求不中也。六四自然无求，上活智人無救為動也。六五智人大君之儀也。上活大君之儀行相之為也。上六君人者無咎。上活君人之者自在地也。通地冠。冠冠而不前，有夫强弱，传话大官在上，尊而顺，良政以观天下。官官而不前，有夫强弱，下官而化也。观天之心道，而处时不切，圣人以心道得道之天下福祉。上活方行地上，观先王以先锋观人说教。五六当官小人无咎，君子人上活初了当官小人道也。六二归官而如生，上活归官不生亦可修也。六三官我相进退，上活官我相进退，而失道也。六四万国之功，而用心有王。上活万国之功，上宾也。九五官我相君子无咎，上活官我相官民也。上九官之相，君子无咎，上活官之相是利平也。归雷四卡。四卡经利用噶，传话以将有物话四卡四卡而行，公牛分壮而明，雷电合而冲，牛之中而上行，随不当为而用乐也。上活归正四卡，先王以明法立法。初九古教历史无咎，上活古教历史不行也。六二世夫历史无咎，上活世夫历史成功也。六三世六弱无毒，小人无咎，上活无毒为不动也。九四世间死，一见死，二间生结，上活二间生结，二讲也。六五世间弱，一方经经历无咎，上活经历无咎，一方也。上九阿教便女上，上活阿教便女通不明也。一声小儿悠悠讲，宽话一声由来日文昌，五声分光相离温柔，五小儿悠悠讲，天文也，文明以止人文也。关乎天文以察时变，关乎人文以化成天下。上话山下有火是，君子以明事正，无敢得欲，初九以之子，下居离途。上话下居离途。二不成也，六二以其事，上话以其事，五上行也，九三以如如如行行节，上话应声之节，上六之灵也，六四比如白如变马汉如分可分果，上话六四当为理也，分可分果将无忧也。两五有求缘，速别善变人相变。上话两五之节有四也，上九别之无求。上话别之无求，上得也。三地八，八不离悠悠往，宽话国国也，刘进公也，不离悠悠往，小人长也，孙立子子官上也。君子上小学平非，天行也。上话三户有地，八上以河下安铁，初了不从以上列清乡。上话不从以上以列下也，六二不从以变列清乡。上话不从以变，理有有也。六三独是无穷。上话独是无穷，是上下也。六四不从以互相。上话不从以互出见在也。两五万户以将人抢。无不利，上话以将人抢，将无忧也。上九实者不失，君子得无，小人不如。上话君子得无，民所在也。小人不如，将不可用也。第二项，学生出则无失，贫来无求，反复其道，七日来学，知有有往。传话福兴，光环当日以顺行，是以出入无尽，人来无求，反复之道，此日来福天行也，理有攸往，讲中也。福之见天地之心好，上话雷在地中好，先王以至日闭关，相路不行，何不成风？初九不怨福，无智慧愿见，上话不怨之福，以修身也。六日修福见，上话修福之见，以下人也。六三贫福连无求，上话贫福一条路直走到大众之无求也。六四中行独福，上话中行独福，以上道也。六五敦福无悔，上话敦福无悔，中以自克也。上六礼福中有在圣，用行师长有大大，以及国君乡，只有十年不克正。上话无福之乡，反君道也。天雷无望。无望愿听而正，机会正有性，不必有攸往。传话无望讲自归来，而为主有地，讲而坚，讲中而应，大兴以正，天之明也。机会正有性，唔知欲过去啥？不必有攸往，无望之往何之意？天命不由行而在，上话天下雷行，若有无望，先王以魔对时，欲万物。初九无望往行，上话无望之往必之也。六日不平歇，不足无，则理有攸往。上话不平歇，义父也。六三无望之灾，则喜之乐，相连之地，一连之灾。上话相连之流，一连灾也。哦，老鸡阁会当有老九四可将无求，上话可将无求，故有之也。九卯无望之节，无可休息。上话无望之也，不可取也。上九无望行有性，无有利。上话无望之行，强之灾也。咱保完了意思来。后面啊，让这糖葫芦，然后还有烤锅，还有烤锅。大跳二枪相見，得失非方，日新之別，光相理相賢，明之見大成也，不加失者永賢也，利息大川迎河天也，相話天大山中大象，官主以道義天然往行，以条哦，南無寶志願，南無寶志願，南無寶志願，南無寶生願，南無寶生願，南無寶生願，南無寶志願，南無寶志願，南無寶志願，南無寶生願，南無寶生願，南無寶志願，南無寶志願，南無寶志願，南無寶生願，南無寶生願，南無寶生願。兩無有也，九三龍馬雕，二干正，話韓無話，理有有往，相話理有有往，相合之也。六四當有之。哦，我3點以後就12點，相話六四今天農曆13，明天13號，明天14號，禮拜六就元宵節15號。你看這個鹽水放空放清水。有情也，上九得天之故鄉，上話得天之無得大成也。哦，鹽水放空放清水，火樹銀花，哦，火樹銀花。三類魚。橋南老街。從這邊去可以到欣賞。魚清潔，關於自求可惜，傳話魚清潔，養成節節也。關於官之所養也，自求可惜，官之自養也。天地養萬物，聖人養賢，以及萬民，以之時在以在。相話山下有雷，以君子以信言語，接音時。初九，下米連姑，官母得魚，相相話官母得魚，也不足貴也。六二邊魚，福建有秋魚，丁香相話六二丁香成十味也。六三福魚。正香一点不用，無憂慮。鹽水橋南老街。一點不用，得大皮也。六四點一節，好事擔擔，只約著著，無求。相話點一之節，相是講也。兩五福經。孤精者不可涉大川，相話孤精之者，順以上上也。上九由於的者，利涉大川，相話由於的者，大有情也。北方大道，大道当老，你有有往乡，传话大道大家个呀，当老，东挖热呀，方个里中。顺利吉祥，你有有往，乃向大個之古代是多麼繁榮的地方。上話一六大個君主以獨立不屈，君世無問，初了這用白毛無救，上話這用白毛留在下也。九二高陽成體，老夫得救如天，無不利。上話老夫如天，可以相有也。93宋老鄉，上話宋老之鄉，不可以有負也。94宋良家，求他人。上話宋良之家，不饶福下也。你看，香蕉皮也在炸。高陽生花，老夫得志士夫，無求無有。上話高陽生花，何可救也？老夫士夫，亦可救也。上了各色热景香，无求。上话各色之香，不可救也。坎為水，一坎有河，一心香，甜又香，宽话一坎。哦哦，足感恩的身體健康，腹肚毋免疼，感恩感恩。哦，足感恩的，啊你嘛，你會當我一個叫好身體健康啊，好腹肚毋免疼，毋感冒。嗯。良有相，講有講也，天險地不可勝也，地險山川丘陵也，王公涉險，以守其國，險之是用，大義在。上話水政治失坎，君主以上德行是教士，除了失坎，亦無坎胆鄉。上話失坎入坎，失得鄉也。92坎有險，求消得。上話求消得未出中也。63來自坎坎險請進，入有坎膽不用。上話來自坎坎將無功也。64尊酒開義，用好立約自由，將無求。上話尊酒開義。哦，咁樣。光流者也，95坎不揚，志志平無求。上話坎不揚，勇是大也。上了斜陽開裂，只有終結，三歲不得相。上話上了失德，相三歲也。黃酒那個會離離為火。離離正向，却变流者，宽话离你看，還從越南來的，還印尼來的嘞。哦，印尼來的沒？61年了。409過61。哎，48哦。民國48年才從嫁到台灣台原市。明亮作理，大人以德明者有四項：初九，李出言，正是無叫，相話李出之正，神岡不就是日本？六字神岡不就是日本？相話方李元家，一中道也。九三，日德之理，不可好日多，则大德之家乡。相话日德之理，何可救也？就是，不如之来如，昏如，自如，譬如。相话不如之来如，无所用也。两脑不可得着，却食药，食相话两脑之家，二王公也。上九王用出征兵家，得少，石毁之少，无求。相话王用出征，以正当也。哈哈哈！哈哈哈！哦，哈，你在这搞，喺搞讲好话，谢谢谢谢。我想講哆來咪都毋知伫底袂曉，這才是月琴，這毋是月琴。軟琴啊，這五琴哦，五哦，五萬的五個音哦。軟琴是調軟啊，這咱怎麼姓？好好好，這好聽，好好聽。啊啊，這去地買愛足濟錢哦。啊吼！遮濟錢夠算萬的哦。啊，那10500哦，遮濟錢哦。幾年前的10500足濟，當的咧。嗯嗯。哦哦哦。哦，得重咧哦，這好物啊，這毋捌啥物好茶。啊，多伫地，遐來幫忙者，看多伫地哩，多多多多攏毋免煮哦，袂袂咪。大山大山，大山。哦哦，大山。哦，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 是，哦，外口线。嗯，哦，哦，嗯，对。哦，這我攏較袂曉咧。啊，無啊，你家畫哦。無啊，你家畫。我買啊。哈，無寫字上寫的。這這個字哦。這字你寫的。這個字哦。哦，這啊。嘿。這這這這我這我我我我我我寫無毋對。好好好。這這這個。這我我劉伯劉伯春啊。哦好好，哦郝柏村的伯春。哎對對。哦，這志剛的。你有做志工哦？有啦有。哦哦，袂歹袂歹。好好好，無要緊啦，無要緊啦，無關係啦。哦，哇，好好，按呢好啊，按呢有哦，感恩感恩，哦，大開眼界。這這這這這記者買啊？這，哦，這越南的帽啊。哦哦哦，越南的帽啊啦。哦，這個這越南的帽啊你，哈哈，好，好，哦，讚讚讚讚，哦，好好好，這個較媠哦。啊，你你你鹹水人哦？啊，住遮會寒呢，我若寒的時陣愛注意。哦，哦，35年前哦，天氣冷愛注意啊！哎呀，天氣冷愛注意啊！啊，是啊是啊，啊，身體健康平安啊，謝謝。我一點仔一點仔爾啦，無偌濟啦。哦，我大開眼界。哦，按呢下試到遐濟項，也有外琴，也有軟。哦哦，啊這這偌濟當前，偌濟當前買的。謝謝啦哈，哦好，55年，55年，遐個歷史悠久啊，哦，好55年，哈哈哈，哦，哦，感恩主，謝謝，謝謝啊，謝謝謝謝謝謝，哦，大眼界啊，啊，這都幾點就開始都有人熱啊？哦，3點過足近。哦，這3點過足近，啊，所以暗到幾點才閣有哩啊？幾暝爾哦。啊好，11點、12點才有哦。好，好，感恩感恩。好，謝謝謝謝，大家平安哦，你也有趁錢按呢，哦，大趁錢好啦，身體會好啊，身身生意過好啊，感恩感恩。哦，閣閣閣𠢕彈這，哦，去佇學學甲遮濟項。相话天下有三顿，君子以万小人，不恶而言。除了断义的，不用有有往相话，断义之的，不往何在也？略知一字中风有之节。像那个回去螺旋桨，看垂挂的，对，相话君子好顿，小人就也。求五，他顿精节，相话他顿精节，以正之也。上九，混沌无不利。对，109过61。无不利，无所利也。 48年，應該是8年級被這一年介紹。潜水系，神岡不就是日本嗎？神岡不就是日本嗎？雷天在堂。山不是很有名吗？大壮二江川活大壮大下壮也，讲一壮个壮，大壮二江大下正也，正在二天地之前好建议，相话雷在天上大壮，君子以非礼分你，初九壮有子，正向有夫，相话壮有子，基夫强也，九二正节，相话九二正节，强也，九三小人用壮，君子用妄，正礼。地阳出宽雷之杀，相话小人用壮，君子妄也。九四正节回亡，宽决不雷，壮有大无之孝，相话宽决不雷，上往也。两五宋阳有义无悔，黄金鼠骑，相话宋阳有义老鼠为不结婚壮也。上了黄金鼠金地器，阳出宽不能盐退，水金不能随，无忧虑，甘节节，相话不能退，不能随，不祥也。三节节，求不强也。火地井。我去很多。进空河用色马还数，六日三声，团话进进也，明出地上，顺利礼号大名，刘进日上行是以空河用色马还数，六日三节也，相话明出地上，进君子以自表明白，除了进如推如正节，妄夫如无敬，相话进如推如独行正也，如无敬未受明也，六二进如秋如正节，小除盖好无记王尾，相话小为什么五颗五福临门啊？五福临门啊！五福临门啊！五福临门啊！相运回亡，相话相运之事上行也。九四进如色处正礼，相话色处正礼为不过了善也桥还很。多了。两五回亡，失你看别路边啊，前方路边那个还可以赏无花。不利。相话失别无说往有情也，上九进之家以阳发育，礼节无救正义。相话以阳发育，道义讲也。地府名言，名言二参将，传话明日地中，明明仪雷文明日月柔顺，希望大难文王意志二干净，好一明也。雷难日明正之志，基础意志。相话明日地中，明仪君子以义将，用火而明。初九，明仪有非，水之业，君子有形，三日不食，有有往，主人有言。相话君子有形，而不食也。六字明仪，以有多果，用金马撞节。辽南老街。相话六字哦，那一段才走到尽头要左转。辽南老街过那个桥，过那个桥。不是大小，不可一将。相话咱就之志，乃在得也。六字日有所学，则明仪之声。有出文凭，相话日有所学。你看还有那个天线呢，历史悠久天线。现在都用手机了，用网路了。那南华大学的也有参加嘛，成功大学也有参加。你看，科技的艺术硕士学位学程，28号时光桥。南华大学的戴金宇，有看到南华大学也有参加，台南艺术大学也有参加。哦，台南艺术大学、南华大学。台南大学、南华大学，哦，台南艺术大学，日本人都有参加。台北艺术大学，哦，建筑艺术研究所，视觉艺术设计，嘉义大学产品室内设计。那么多大学的都参加。八角楼那边都还有很多。盐水老街就是这个绿色的这个。榕树，这剪成像那个雨季的沙哦，这早就啊，用那个牛奶过期的牛奶，长出来的牛奶，牛奶枣子，哦，牛奶枣子，牛奶，哎，枣子，枣子的叶子是这样的，枣子的叶子是这样的，对吧？无数的，无数的，无数的，幸福的无数的，也会结果哟。这个果黄黄。日基夫同也，南无家日基是通也，南无家日基夫类也，这是是用在一在，相话相会下跌嘅关注以同利益，初九火王。放马不着自学，见恶人无救，相话见恶人以悲救也。求二无主有项无救，相话无主有项二十道也。六三见无下其有地，其人邀请义无土有中。相话见有下为不动也，无土有中无光也。九四八五无冤夫高夫地无救，相话高夫无救自行也。两五火王发光。世夫往何求？相话发庄世夫往有情也。上九地图见死糊涂，大亏夫，先将之何？何错之何？分苦分苦，往有有之行，相话有有之行，君离同也。水山见。没有球，没有那个在球的城市。见二西南，不离双步，李见大人，兵见川话。见难也，险在险也，见险的灵比比伊在，见的西南，往吉中也，不离东部，比得强也，李见大人往有光也，当为圣洁，以正当也。见之是用在一在，相话山上有水见，君子以反省修正，初六往见来有，相话往见来有离太也，六二往神见见。分将之过，相话往神见见，将无忧也。九三往见来还，相话往见来还，雷喜之也。六四往见来连，相话往见来连，当为实也。九五大见平来，相话大见平来以中节也，上了往见来学也，李见大人相话往见来学，自在话也，李见大人以中贵也。雷水海海昂合在，海离西南无所往，其来福结有阳往俗结团圆。海险以同，当當日免雨險，海海膩西南，往得中也，基來福傑乃得中也，悠悠往俗傑往有功也，天地海膩雷雨座，雷雨座日得做草木该甲色，海之时大以在，上活雷雨座海君子以下个有罪，初六无求，上活公牛之势，而不求也。九字电血三河，得方死，贞洁上活九字贞洁，得中道也。六三夫请生智库是精灵，上活夫请生亦可受也。自脑智库又随就也。九四海里母平子之夫，上活海里母李党为也。两我君子以有害，有夫有小人。上活君子有害，小人退也。上六公羊失损，有可养之上，失之不不利。上活公羊失损，以害背也。三得损，损有夫官者无求，可将利有有往，合之用，离开可用享，传话损损下一上，其道上行，损利有夫，愿者无求，可将利有有往，合之用，离开可用享，离开应有时，损公一流有时，损益贤夫，五时在行，上活山下有德损，君子以定分得着，初九意思传往无求，六顺子，上活意思传往上合字也。九字比将将相，佛孙一字。上活九字将中以为字也。六三三人行，则损一人；一人行，则得其友。上活一人行，三节二也。六四损其节，四川有志无求，上活损其节，亦可死也。两我合一字，十平之句，复刻为原则。上活两我原则，自上有也。上九佛孙一字无求，先结利有有往，必行無加，相話佛孫一次，大德是也。風雷夜。哦，講袂出你有游王，二涉大川，团活，一损伤一下，人一无穷，诸上下下，祈祷大光，你有游王，良善有情，二涉大川，莫道难行。吉光利顺，日进无穷，天时地生，基业无方，凡业之道，五行在行，相话风雷业，君子以变身则天，有过则改。初九，你两位大众。冤家无救，相话冤家无救，下不可思也。六字黑一字，一平之故，佛刻为正正格，王用相无地，徛相话黑一字，自未来也。六三。一字用相思无求，有夫中行，做工用归，相话一用相思，各有一业。六字中行，做工常，利用为以天国。相话各讲常，以一字也。骄傲有夫慧心，无问原则；有夫慧五德。相话有夫慧心，无问一意。慧五德，大德是也。上九莫一字，一德字，日心不行。相相话莫一是偏数也，一德是无未来也。别偏怪。有咧，做主业，不离得良，你有有往，传话，管发也，光刮流也，天地业，发地河，两王庭，流成五公也，符合有咧，伊为难讲也，各主业。不离得良，所想难强也。你有有往，往中难强也。相话吉祥有天怪，君子以事乐吉下，无德则天。初九，全有天子，往不生为求。相话不生利往求也，求字铁喝莫也优良无说，相话优良无说，得中道也。求三常有求有乡，君子乖乖，独行无有，六路有恩无求。相话君子乖乖，将无求也。就是伦无负，知行处处，天阳火亡，文言不信。上话知行处处，为不动也。文言不信，聪不明也。求我现欲乖乖，中行无求。上话中行无求，中日讲也。上了无好将有向，上话无好之向，将不可长也。天空发。武藏无用自鲁，传话国无也，柔无讲也，无用自鲁不可有长也。天地相无，天不含将也，讲无中线，天下大成也。故一时义，在义在，上话天下有风，故何以是命？特殊风，除了下有今年经济有有往，见乡雷死夫得多，上话下有今年又得钱也，有日包有福无救，不离宾。上话包有福，而不得宾也。求三存无负，知行处处，礼无大救。上话知行处处，行如天也。就是包无福，气象上话无福之乡万里也。求我以至高官含将有运数千，上话九五含将中正也，有运数千是不下明也。上九过之甲面无救，上话过之甲上强面也。一条路只走到大动脉。你无转？要转要转。传话孙出也，孙一的光中利用国出也，王则有庙，帝后相也，现大人兴出以正也，用大兴者，利有有往，顺天命也。所住二天地万物之前可电应。上话吉祥有地水，君子一度容气，在不无，除了有福不将，乃乱乃水，若好一恶为邪，勿说往无求。上话乃乱乃水，只是乱也，若二变节无求事。乃利用欲，上话应节无求，点入变也。六三君如邪如，无药利，往无求，消利。上话往无求，上顺也。小事大节无求，上活大吉無求威不動也。九五隨有為無求恢復，觀應聲回望。上活隨有為之日講也，上了知主提疑無求，上活知主提疑離安上也。哎，有創意了，夠看一看，那些老道開的時候看那裡。哦，好，可以上我提。先原先永建大平木说南京的弯弯刘以时先，顺利顺光中利用是以在先，永建大人木说有庆也，南京的知行也。上活地中成木，成君子以顺德，表以个大，初了稳生在变，上活稳生在变，上合之也。九二夫乃二，用药无求。上活九二之夫有喜也。九三相呼应，上活相呼应无所疑也。六四王用上有其三也无求，上活王用上有其三顺福也。六五正吉正在，上活正吉正在大吉字也。上了明灯而有不息之争。哦，南無寶濟願，南無寶濟願，南無寶濟願，南無寶勝願，南無寶勝願，南無寶勝願，南無寶濟願，南無寶濟願，南無寶濟願，南無寶勝願，南無寶勝願。南無寶濟願，南無寶濟願，南無寶濟願，南無寶勝願，南無寶勝願，南無寶勝願。滴水困，困相相大人者無求，久言不信，還话困。哦，关点你看这个，人都还，今天农历13，元月13号，明天14号，礼拜六要元宵节24号。你看这盐水放空放的情形。无水，困君子以智明随志，初六屯困有有五，日有秋国三岁。上活日有秋国修不平也，九日困修事，诸佛风来。利用上师，从这边去可以到。上活困有修事，中有庆也。六三困有色，故有一个，只有其中不见之车厢。上活故有一个成功也，只有其中不见之车不祥也。九四来迟迟，困有金龟人有江。上活来迟迟，自在下也，随不当为有无也。九五二月困乃創意。持有的利用世事，上活二月二日得也，乃持有也以中得也，利用世事受福也，上这条了路往有右较到随东面，有的刚活动火有火对整桥南火老区的上活困有较随未动也，动火有火盐水桥南老区的。停也。水风井。井，改业不改正，无丧无定，往来平静，日子一日切正，雷其平乡，川活顺河水里上水井，正用日不强也，改业不改正，乃以公中也。日子亦未切正，未有讲也，雷其平是以乡也，乡话莫相有水，正君子以乐民宽上，除了圣年不失，求正无勤。上话青年不失下也，求正无勤是下也，求字正国。古代是多麼繁榮的地方啊！王八路，上話正國媳婦無有也，求三正德不失，為我心切，可用鐵。王明平寿之後，上話正德不失，行切也，求王明受福也，六四正求無求，上話正求無求，受正也，求我正日寒泉時，上話寒泉之時中正也，上了正修不毛有夫原则，上話原則在上大成也。你看香蕉皮也在種，可以創意啊！別火結。結事日乃夫原天二正火亡，传话结水火相生，二女同居，其志不相得，活结事日乃夫结而受之，文明以下，大兴以正，结而动。机会乃亡，天地结而子时成，洪武革命，孙福天地用何人？结之时大义在，上活德将有火结，君子以治立名时图哦哦，足感恩的身體健康，腹肚毋通疼，感恩感恩。哦，足感恩的，啊你嘛，你會當叫我一個叫好身體健康啊，哦，腹肚毋通疼，莫感冒，哎。上活事日得志，行有家也。九三正乡正礼，一言三寿有福。上活一言三寿有何志？九四火亡有福，改名家。上活彩明之节信之也。求我大人好别二占有负，上我大人好别基本正也。上略君子百别小人革命正向有正节。上我君子百别基本为也，小人革命顺意将军。火风顶。应官家乡，官话顶上也，举步顺会，听林也，圣人听一乡上帝，以大兴以养圣贤，顺利你福聪明。有情伫上贤，集中伫应福光，是意还天。上话乐上有悔定，君子以正为明令。除了顶便子，离随起，一切以其处无求。上话顶便子，离背也。离废体以相贵也，九二顶有失，五求有节，不五灵则结。上话顶有失，心所之也，五求有节，将无忧也。你看他从越南来的，他印尼来的嘞。哦，印尼来的没有？61年了。对，109到61。那48。民国43年可以从印尼嫁到台湾。金贤二正，上话顶风雨，中以为实也。上九顶贤在家，无不利。上话欲显在上，风流直也。东山不是很远吗？很远东山。水洗衣服。进进为雷。进香进来切切，俏言一一。进经得理，不丧悲痛。传话进香进来切切，相比福也。俏言一一，何有节也？进经得理，连贯为苦也。出开手公了下着，以为世子也。上话进为进，君子以将复性，何求进来切切，何俏言一叶。你在这搞，喺搞讲好话，谢谢谢谢。我想讲哆来咪都毋知伫底袂晓。这才是月琴，这毋是月琴。软琴啊，这硬琴哦，硬哦，硬忙的硬的音哦。软琴是调软啊，越南人都信。也，九四进水泥，上活好好好，好听，好好听。啊啊，這去這買愛足濟錢哦。啊好好，這濟錢幾算萬的哦。啊那10500，遮濟錢哦。幾年前的10500，足濟。當然咧。嗯嗯。哦哦哦。哦，得當咧哦，這好物啊，這毋知啥物好茶。啊，多哩地，遐爾幫忙者，看多哩地哩，多多多多攏毋免字哦，咧咧咪。大嫂大嫂，大嫂大嫂，好好大嫂，好，好這，好，好好，是，好，外口線啊，好，好，嗯嗯。哦，這我攏較袂曉哩。啊，無啊，你家畫啊？無啊，你家畫。我買啊。哈，無寫字上寫的。這這個字哦。這字你寫的。這個字哦。哦，這樣。嘿啊。這這這這我這我我我我我我寫嘛毋寫。哦。這這這個。這我我劉伯劉伯春啦。哦哦哦，郝柏村的柏春。哎對對對。哦，做志剛的哦，你有做志剛哦。哦，好好，袂歹袂歹。好好好，無要緊啊，無要緊啊，無關係啊。哦，哇，好好，按呢好啊，按呢有哦，感恩感恩。哦，大開眼界。這這這這這記者買啊？那這越南的帽仔。哦哦哦，越南的帽仔啦。哦，這個這越南的帽仔哩，哈哈，好，好，哦，讚讚讚讚，哦，好好好，這個較水哦。啊，你你你鹹水人哦，啊，做這會寒呢，我若寒的時陣愛注意啊。哦，講無當真。哦，35年厝這麼簡單呢。哦，天氣冷愛注意啊。哎呀呀，天氣冷愛注意啊！啊，是啊是啊，好嘞，身體健康平安啊，謝謝。係我一點仔一點仔爾啦，無偌濟啦。哦，我大開眼界。哦，啊你樂器到遐濟項，也有樂琴啊，有弄。哦哦，啊這這偌濟當前，偌濟當前買的。謝謝啦哈，哦好，55年，55年，遐個歷史悠久啊，哦，好55年，哈哈哈哈，哦，哦，感恩主謝謝謝謝，啊，謝謝啊，謝謝謝謝謝謝，哦，啊，這都幾點就開始做做鬧熱啦？哦，3點過就起來。哦，這3點過就起來。哎，對，伊暗到幾點才閣有哩啊？幾暝去啊？啊好，11點、12點才有哦。哦，哦，感恩感恩。哦，謝謝謝謝，大大家平安啊！哎，有趁錢按呢，哦，大趁錢好啦，身體會好啊，身身生活過好，感恩感恩。哦，閣夠閣夠彈這，哦，去佇學學到這濟項。无因不约，失之道也。利用无可，顺相报也。六四风占有木，积德之家无咎。相话积德之家，顺以顺也。九五风占有灵，夫三辈不应，将乐之成家。相话将乐之成家，必所愿者。上九风占有了，其有可用为义者。相话其有可用为义者，不可乱也。雷泽归门。你看，还从越南来的，还印尼来的嘞，哦，印尼来的嘞，61年了，对，109到61，哎呀，48哦，民国48年从印尼嫁到台湾的。正向为不动也，无犹豫流成功也。相话吉祥有雷为慢，君子以应将之计。初九归慢以体，可怜你。神冈不就是日本的吗？正吉相话归慢以体以行也，破灵你行上行也。九二了灵是二修人之精，相话二修人之精，二见上也。六三归慢以思，反归以体，相话归慢以思未动也。九四归慢天时，敌归有时。相话天地之治，有太而行也。六五八一归慢，知君之命，不如知体之命强。月之望行，相话八一归慢，不如知体之命强也。以前那个不是抓鱼的，现在不要杀生了。上了汝成空无实，无归阳，无下无犹豫。相话上了无实，成乎空也。雷火风。黄金鼠旗海，那老鼠结婚，黄金鼠金器，盐水金黄王吉是上大也，无忧离日中，离着天下也。日中节节，我言节节，天地应付有时消失。日方有神吼，方有鬼神吼。上话雷电大事，方君子以节约志行。初九，无一配子，随顺无咎，往忧想。上话随顺无咎，各顺在也。两边风之道，日中见道，往得而是有夫发作见。上话。有夫发作，善以发事也。九三，风方之泰，日中见卖，得其有功无咎。上话方之泰不可大事也，得其有功将可用也。就是方之步，日中见祖，牛其遗子行。上话方之步威不动也，日中见祖修不明也。牛其遗子必行也。梁我来上有庆有吉，上话梁我之吉有庆也。为什么五科五福临门啊？五福临门啊！五福临门啊！五福临门啊！鬼之祸，七之无情，三岁不作乡。上话方之恶，天地常也。鬼之祸，七之无情，自从也。过了桥还很多的，路边很多。哦，你看路边啊，前方路边那个还可以赏花。火山路。路小兴，路坚建，传话路小兴，由得中学月，日顺学光，四日的学平，是以小兴，路坚建也，路是四日大一代，上话。山上有会，如君子以明心用行，日不日月，土着母得所，此其所处哉？上话母所所，自强哉也。若之母得处，怀之处，得当朴正。上话得。当朴正，将不忧也。九三，不分之处，当之当朴正的相话，不分之处，日以相应，一路有下，第二双样，就是不有处，一之师傅，我心不哦，那一段才。走到尽头要左转，桥南老街过那个桥，过那个桥。心里快呀，两我一时一死亡，将伊有命，相话将伊有命上在呀，上久，了分之薄，古人先巧何何德？你看还有那个天线，必须要救天线。上话一路在上，第二分也送流。现在都用手机了，用网络了。顺为行。南华大学的也有参加了，成功大学也有参加了。你看。科技的艺术硕士学位学程，28号时光城。小兴，李有有昂，李建在前传话，将顺以心命。也有参加。台南艺术大学也有参加。哦，台南艺术大学、南华大学。台南大学、南华大学，哦，台南艺术大学。日本人都有参加。建筑艺术视觉艺术设计。嘉义大学产品室内设计。大学都参加活动。上话分约之间，得中也九三平顺。阿角楼那边都还有很多。平顺之人，盐水老街就是這個綠色的這個。這剪成像那個魚子的沙拉魚。哦，是雜誌哦，用那個牛奶的過期的牛奶的，長出來的牛奶，牛奶雜誌，哦，牛奶雜誌，牛奶，還有雜誌，雜誌的葉子是這樣的。草子的葉子是這樣的，無數啊，無數啊，無數啊，姓吳的吳，無數啊，有沒有結果喲？這個果黃黃的。范之中自在过夜，六四范之群元节范有丘水鱼所事，上活范之群元节公在夜，九五范汉之大好范王姑无救，上活王姑无救。正位也，上九范之铁，气铁切无救，上活范之铁范海也。水滴节。这声，可别不可声，传话这声，风柔欢味风一中，可别不可声，记得强也，一语形险，当为一节，两情以通。天地十二四时行，十一世道不相财，不害人。相活一相有水，也根据一切所做而不行。初九不出河平无救，相活不出河平，非通识也，就是。不出门庭乡，乡话不出门庭乡，一时一夜，六三不出了，一家约无救，乡话不出时家又是救也，六四安得乡，乡话安得之乡，形象道也，九五三得节。往有相，相话三节之节，故为中也上了可节影响希望，相话可节影响之道强也。空之相夫，相夫顺福者，美色大官二正，宽话相夫留在地，二讲吉祥，一二顺夫乃化当也。敦虎者，成吉敦虎也；二色大川，成泸州府也。相夫以二正，乃应和天也。相话吉祥有方，中夫君子以二月万事。初九，牛节有他不变。相话初九牛节之日变也，就是应好在因基础何事？我用好笑，我有你力气。相话基础何是中心原也？六三七七，十九十八十七十八。相话十九十八为不动也，六四国之望马匹王无救，相话马匹王绝为上也，九五九五乱如无救，相话九五乱如为正动也，上九贪阴顶有天正向，相话贪阴顶有天何可中也？大事，非領為一音，不以上以下大行，傳話小過小者過二行也，過以二正有時行也，留得中是以小事結也。講是為二不中，是以不可大事也。有非領之相應，非領為一音，不以上以下大結，上結以下行也。上話山上有雷，小過君子以行過予恭，莊過予開，用過予謙。錯了，飛鳥以鄉，上話飛鳥以鄉，不可如何也？六字，過其祖，過其子，不及其君，無其神，無求。上話不及其君，神不可過也。93，不過方子，強則強是鄉，上話強則強是鄉如何也？94，無求不過，無是往無一界，欲用應經。上話不過無是為不動也，往無不界，將不可成也。兩我立言不有自我地道，光欲苦比在血。上話立言不有意上也，上了不無過是，非了二是相是為在性。上話不無過是意空也。水火四节，四节经小二经，土结相愿转话，四节经小者行也，二经风流静的为动也，土结流的中也，相思结乱，知得强也。上话四在火上，四节关注以书还的有行是初九，一其轮，如其美，无求相话，一其轮，二无求也，六字送夫机会，六朝七日月，相话七日是七中多也，93。高中学归方，三年七字，小人不用。上话三年七字，在也六四，所有一如将日在。上话将日在，有所比也，95。双人不如不如西人之玉者，是小记号。上话双人不如不如西人之时也，是小记号的再来也。上了如其手的，上话如其手的，无可救也。二座乡小河一座，如其美，无忧虑，宽话二座乡，刘德忠也，小河一座，二出中也，如其美，无忧虑，不着心也，随不当为风流应也。上话火在水上未济，君子以心天欲无项。好了，如是美人，上话如是美，也不是结也，有时一个人经济上话就是经济，两一行正也，六三二济正向，二色大川，上话二济正向为不动也，就是正行火王信用法规项，三年有赏有大国。上话正节火王自行也，两我正节火王君子之光有夫节。上话君子之光之非节也，上叫有夫有饮酒无叫。如其手有夫失时。上话饮酒如手，亦不知节也。司挂官上天。有太极，然后有乾坤，有乾坤，然后天地是为正缘，故修是以乾坤四缘，有天地，然后万物生缘，有天地之间者，以万物，故修是以尊尊者荣也。尊者不知牺牲也，不生不亡，故修是以亡。亡者亡也，不知知也，不知不可不用也，故修是以思，思者应失之道也，应失必有伤，故修是以伤。伤必有将起，故修是以思，思者将也，将必有所避，故修是以避，避者避也，避必有所跳，故修是以消跳，不跳然后有悔，故修是以逆，逆而泰，然后安。故修是以泰，泰者通也，物不可以将通，故修是以体，物不可以将体，故修是以当人，有当人者，物必归焉，故修是以大有，大者不可。以盈，故修是以谦，有大日用谦必有，故修是以有，有必有随，故修是以随，以以随人者必有事，故修是以故，故者事也。有事如何可大？故修是以仁，仁者大也，不大，然后可观，故修是以观，可观如何有所学？故修是以四学，学者学也，不可以过学。假如只走到大段故修是以智。智者识也，知识然后行，识之义，故修是以达，达者达也，不可以将之，达将上犯下，五修是以福，福德不忘义，五修是以無妄，以無妄然後可跳，五修是以大跳，不跳然後可用，五修是以慈，慈者用也，不用則不可動，五修是以大國，不不可以將國，五修是含含者含也，含必有所離，五修是以離，離者離也。下篇有天地，然後有萬物，有萬物，然後有男女，有男女，然後有夫婦，有夫婦，然後有父子，有父子，然後有君臣，有君臣，然後有上下，有上下，然後禮義有所創，男女之道不能無合，三也。毋知欲閣翕啥？五修是以含，含者感也。相感則為夫婦，夫婦之道不可以不教也。五修是以行，行者教也。你不可以久居其所，五修是以頓，頓者退也。不不可以將頓，五修是以大壯，壯不可以將壯。五修是以進，進者進也，進必有所傷。五修是以明儀，儀者相也，相有未者，以反之家。五修是以家庭，家道強則乖。五修是以格，格者乖也，乖必有難。五修是以儉，儉者難也，你不可以將難。五修是以害，害者怨也，怨必有所失。五修是以損，損而不已不得。五修是以得，得而不已不絕。五修是以管，管者決也，決必有所無。五修是以所，所者無也。不相無之何處？五修是以罪，罪者誅也，誅而相者謂之生。五修是以生，生而不已不困。五修是以困，因何相者以反下？五修是以請，請則不可不結。五修是以結，結無者，莫若景，五修是以景。主氣者，莫若養子。五修是以靜，靜者動也，無不可以將動。氣質，五修是以靜，靜者止也，你不可以將止。五修是以禪，禪者靜也，靜必有所歸。五修是以歸亂，不知所歸者必大。五修是以風，風者大也，用大者必是其故。哦，南無寶濟願，南無寶濟願，南無寶濟願，南無寶勝願，南無寶勝願，南無寶勝願，南無寶濟願，南無寶濟願，南無寶濟願，南無寶勝願，南無寶勝願，南無寶濟願，南無寶濟願，南無寶濟願，南無寶勝願，南無寶勝願，南無寶勝願。五修是以幻，幻者離也，不不可以將離。五修是以者，這是善事。五修是以丈夫，有之善者以行之。五修是以小過，有過。我三點以後就無。欲食一茶，五烧是一支茶，欲不可强也，五烧是一二茶，相。你看这盐水放风泡的清水。十挂段，乾光关庙，娱乐之优，人权之义，十五十九，新建立不是基础，王不离度，进气也，进气也。春月成波是四从这边去可以到。大时也，无王在也，随朱里生不来也，险胜的有太也，细卡实也，比无色也，对先的顺福也，随无过也，过节。也，八难也，福万也，进气也，灵鱼多也，正通的困相牛也，含毒也，行酒也，还鱼也，下子也，开关也，见山也，结会也，家人会也。披菜反之为样，大众积子，分积退也，在有将也，双人亲也，激气过也，定出心也，小哥哥也，中夫信也，空哥哥，心肝里也，理上里堪下也。小铁杆也，米不出也，思不尽也，相不亲也，大哥变也，理永静也，记者定也，二地男一强也，归门女一种也，兼女归太难行也，过故也，有无讲也。怪国也，光国有也，君子得将，小人得小也。先来读正开经词。古代是多麼繁榮的。無上甚深微妙法，一千萬劫難得遇。我今見聞不消辭，願解如來心一義。